హాయ్ ఫ్రెండ్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం ఐఎస్ అన్బాక్సింగ్ ఇయర్ పాడ్స్ చూద్దాం. I7s. నేనైతే వైట్ కలర్ బుక్ చేశాను. ఇక్కడ మన కలర్స్ కూడా అవైలబుల్ ఉంటుంది. మనకి బాక్స్లో మనకి పాడ్స్, అలాగే ఛార్జింగ్ పెట్టుకోవడానికి కేబుల్ ఇచ్చారు. మనం ఇది లాంగ్ ప్రెస్ చేస్తే ఆన్ అవుతుంది. అలాగే రెండు ఒకేసారి లాంగ్ ప్రెస్ చేస్తే మనకి రెండు కనెక్ట్ అవుతాయి. మనం బ్లూటూత్ ద్వారా ఫోన్కి, టీవీకి అటాచ్ చేసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో. థ్యాంక్ యూ.